美国星期四宣布对伊朗施加新的制裁措施，目标涉及同伊朗革命卫队、伊朗国防部以及伊朗政府导弹和无人机计划相关的责任人和组织公司以及机构。美国总统拜登在当日的声明中指，美国正在通过新的制裁和出口管制追究伊朗的责任，削弱伊朗的军事工业，又指七国集团领袖致力于共同采取行动，加大对德克兰的经济压力。美国财政部当日亦都表示，今次的制裁对象锁定在伊朗无人机、钢铁和汽车产业。财政部长耶伦指，美国正在利用财政部的经济工具来削弱和瓦解支撑伊朗恶意活动的关键领域。与此同时，英国亦都对涉及伊朗无人机和弹道导弹产业的多个伊朗军事组织、个人和组织、公司以及机构实施制裁。And that's what Britain has done today, sanctioning a further 13 people and entities to add to the already 400 sanctions that we've put in place. Iran's behavior is unacceptable, and it's right that countries come together here at the G7 and make those points. 以色列总理内塔尼亚胡在同一日表示，击退伊朗和取得加沙战斗胜利需要决心和团结。גם לנצח את ציר הטרור בעזה, גם לשחרר את החטופים וגם להדוף את האיום הכולל שבא מאיראן. הן משימות גדולות מאוד שמחייבות דבר אחד, שניים, מחייבות שני דברים. דבר ראשון שזה מחייב זה נחישות, הדבר השני שזה מחייב זה אחדות. 当日几千名以色列人聚集在特拉维夫，呼吁释放被哈马斯扣押的亲人。כמה יפה הוא העם שלנו.כשהוא מאוחד עבור מטרה נעלה. We have to make best efforts to bring them home in a deal or in a military operation. 喂喂，睇完咪走住啊！记得 like 啦、subscribe 啦，同埋揿钟仔先，撑我哋撑真相啊嘛！